먼저 한국 제일 굵은 나무. 굉장히 굵고 여기도 넣어야 되는데. 매워라. 안 매워요? 몇 개 먹었어요? 여기 매운데? 어떻게? 아우 매워라. 아 이거 이렇게 돼 있는 나무. 아 이거는 자를 수가 없어. 아이고 매워라. 이렇게 생나무를 때우면 매워요. 매워요. 수분이 많아서. 어? 뭐 살지 말라고? 아따 아따 위에만 붙이는 거. 아나 음악이 아. 까또 어떻게 할까? 까또. 아, 그놈 뭐 까또 까또 아 그래서 주임새가 까또이구만 까또 매워요. 정말 천천히 떼요. 할만해요? 뜨거워.